아 근데 어제 디롱님이 그 스타듀밸리 맞지? 스타듀밸리 하는 거 듣는데 어제 영왕 한두 시간밖에 못 잤는데 스타듀밸리 하는 거 들으니까 그 거기 효과음이 막 약간 이런 거 막 약 이런 소리 들리니까 컴퓨터 앞에서 졸 것 같은 거야. ASMR이 따로 없더라고. 몇뱃살 애호가 녹차주 그대 어서와요. 아야네 그대 하이슈아. 아니 그 소리가 이게 일정하게 뽁뽁뽁뽁 일정한 것도 뭐 졸릴 수 있는데 그 생각 안 하고 있는 타이밍에 막 그 디롱님 막 뭐라고 얘기하는데 얘기하는 사이에 뽁뽁 뽀로로로로 뽁뽁 투닥투닥투닥 뽁뽁 뽀로로로로 투닥투닥투닥 하는데 ASMR이 따로 없더라고.